అండి మేము కొత్త వాషింగ్ మిషన్ అయితే తీసుకున్నాం అనమాట. సో ఇది వచ్చి ఒక 3 డేస్ అయి ఉంటుందేమో అంతే. సో దీనికి సంబంధించి డెమోకి సంబంధించి ఒక ఫుల్ వీడియో అయితే పెడతాను నేను. ప్రస్తుతానికి షార్ట్ ఎందుకు పెట్టానంటే అంటే వాషింగ్ మిషన్ ఎలా రన్ అవుతుంది, ఎట్లా ఉంటుంది అనేది ముందు నాకు అలవాటు అవ్వాలి కదా మీకు క్లియర్గా ఎక్స్ప్లెయిన్ చేయాలంటే. సో అందుకే నేను ఓన్లీ షార్ట్ అయితే పెడుతున్నాను. ప్రస్తుతానికైతే నేను క్లోత్స్ అయితే వేసాను. ఇది 3rd డే అనమాట దీన్ని నేను యూజ్ చేయడం. సో మెయిన్ చూసారా ఇక్కడ ఎన్ని ఉన్నాయి ఫీచర్స్. సో ఇవన్నీ ఏంటి అనేది నేను క్లియర్గా ఇంకొక లాంగ్ వీడియోలో పోస్ట్ చేస్తాను. సో నేను తీసుకున్న వాషింగ్ మిషన్ వచ్చేసి ఐఎఫ్బి అండ్ 9 kg అనమాట. చూస్తున్నారు కదా. సో దీనికి సంబంధించిన డీటెయిల్డ్ వీడియో అనేది నేను లాంగ్ వీడియోలో పోస్ట్ చేస్తాను. ఓకే. సో మరి ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్. బాయ్ బాయ్.